আপনারা কিছুদিন আগে দেখছইন ভিডিওত আমরার ই ভাইরে, যে তান লাগি আমরা কিছু সাহায্যর আর্জি জানাইছলাম আপনাইনতর কাছে। তো আপনারা খাতরায় খাতরায় দরিয়া কয়, তো আপনাইনতর দেওয়া টেকা অগুন লইয়া আইজ আইছি ভাইর বাড়িত, অগুন আইজ সমজাইয়া দেওয়াত। পরবর্তীতে যদি আরও উঠে, তে আমরা আবার ওলা জমার বাদে আবার লইয়া আইমু। বিসমিল্লাহির রহমানির রহিম। 50 খান 25,000 টেকা। আপনে যেন মানষর গেছে যেন দাবি করছলা আপনারে কিছু সাহায্য করার লাগিয়া, আল্লার ওয়াস্তে, অউ দেশ বিদেশ থাকিয়া কিছু ভাইয়াইন্তে আপনারে অউ পয়সা অগুন পাঠাইছইন আমরার অ্যাকাউন্টো। আপনারে কইছলাম তো আপনার অ্যাকাউন্ট নম্বর এগু দিতা। আপনার তো অ্যাকাউন্ট নম্বর নাই, গুগল পে নাই, ফোনপে নাই। তো পরে আপনে কইলা আমরার দেবার লাগি। তো আমরা যে অ্যাকাউন্ট নম্বর দিছলাম, অগুত বর্তমানে অউ পয়সা আইছে। তো আপাতত আপনে ঔষধ শুরু করউক্কা। যেতা ভাইয়াইন্তে আপনারে পয়সা দিছইন, ইতা কেউরে আপনে চিনইন না। তাইন তাইনও আপনারে আর চিনইন না, কিন্তু তান তানর লগে আপনার ব্যক্তিগত কুনু রিলেশনও নাই। ভিডিওর মাধ্যমে আপনারে দেখছইন, দেখিয়া তাইন তাইন পয়সা পাঠাই দিছইন, মানে ইনো যেইন তাইন দিছইন, এন তানর সদকা ইগু ওলা সদকা আরে, যে অউ আতে দিলে যে হউ আতে বুঝ পায় না কইন যেন। অউ তান তান সদকা ইগু ওলা অইগেছে, তাইন তাইন অউ আতে দিছইন, হউ আতে কেউ জানে না কে পয়সা দিছে। যারা দিছইন, একে অইন্যে জানে না কে কে দিছইন ইনো। অতার লাগি ই পয়সাটা আল্লার ওয়াস্তেউ দিছইন তাইন তাইন। আল্লারে রাজি আর খুশ করার উদ্দেশ্যে। অগুন আপনে রাখউক্কা, আপনার ঔষধ শুরু করউক্কা। পরবর্তীতে যখন আপনার নামে টেকা আরো জমা অইবো, ই টেকা এগুন আবার আপনার গেছে লইয়া আইমু আমরা। বুঝছইন নি? তো আপনে শুকরিয়া আদায় করউক্কা, তান তানরে কিছু কউক্কা। আপনাইনতে যতখান করছইন, লাখ লাখ শুকরিয়া। আপনাইনতে শুকরিয়া আদায় করার মতো আমার ইলা জিও ক্যাপাসিটি নাই। আর আরও আপনাইনতে যারা যারা থাকইন, আরও কিছু দেইন জানি, আমি এগুন দিয়া স্টার্ট করমু। আর আপনাইনতর গেছে আর তো আর যেতা করছইন, অতা বউত বেশি করিলাইছইন। আর আমি এগুনতে অবশ্য অইতো নায়, আর আপনাইনতে আর যা পারইন দিবা, যার যত অইতে পারে। আর আপনাইনতর লগে আমি খাস করি দোয়া করমু, যেইন যত পারইন দিছইন দোয়া করমু। আর আমার লাগি দোয়া করবা আপনাইনতে সারা, যাতে আমার তিনটা হুরুতা বেমার আজার কমতো হিসাবে। ঠিক আছে, ঠিক আছে, আপনারা সাহায্য করছইন, আপনাইনতরে অশেষ ধন্যবাদ দিয়ার। আর আমরা তো আপনাইনতর গেছে অউ বারবার অতা ভিডিও লইয়া আই। অখন বিশেষ করি অইছে কিতা, দেশো আমরার যারা ধনী মানুষ আছইন, লোকেলিটির বালা অইন্য অইন্য বা পলিটিক্সো যেইন জড়িত আছইন, এইন তাইন তো বেশি খিয়াল কররা না ইতা মানুষর বায়, যার কারণে এরা তো বড় বিপদো পড়িয়া, মানে প্রত্যেকটা দিন ইলা একটা দিন মিস নাই যে আমরার গেছে ই ধরনর বড় বড় অসুবিধা লইয়া আইন না, ইলা নাই। কিন্তু আমরা কয়দিন থাকি আমরা কিছু ভিডিও আপলোড করা কমাইলিছি, কমাইলিছি, তাইলে আমরারও কিছু ব্যক্তিগতভাবে শরম লাগের, কিতা করতাম, কত আপনারা দিতা, ওটা চিন্তা করিয়া। তো এখনও বর্তমানে আমরার কাছে কয়েকটা ভিডিও আছে, খুব মারাত্মক অবস্থার কয়েকজন পেশেন্ট আছইন। তো চেষ্টা করিয়ার মানে এগুন দেওয়ার লাগি, আপনাইনতর সামনে তুলিয়া ধরার লাগি। তো দুই এক দিনর ভিতরে আরও ওলা একটা দুইটা ভিডিও আপনারা পাইবা। আর সাহায্য করতে থাকবা, বুঝছইন না নি? তুলা তুলা করি আপনারা যদি 2 টেকা, 5 টেকা, 10 টেকা করি দেইন, আমরার তো ভিডিও ভিউ 50,000, 1 লাখ, 1.5 লাখ, 2 লাখ ওলা ভিউ অইযায়। তো আপনারা যদি মনে করইন প্রত্যেক ভিউয়ার্সে যদি 1 টেকা দেইন, যেইন পারইন না এইন একটা শেয়ার দিলাইলা, তানর শেয়ার থাকি আরোকেউ দেখিয়া কিমান একটা পয়সা দিলাইলো। ওলা যদি আপনারা দেইন, আমরারে যদি সাহস দেইন আপনারা, বলে আমরা দিমু, আপনারা কাম করইন, তাইলে আমরা মানে এগু চালাইয়া যাইতাম পারি ইনশাআল্লাহ। কিন্তু মানে খুব কষ্ট লাগে, আর এক এক দিন এক এক জাগার এক এক মানুষ আইন। আর আপনাইনতর কিতা কইয়া শুকরিয়া আদায় করতাম, আজকে আপনাইনতে আমরারে যেন অ্যাকাউন্টো পয়সা দিয়া মানুষর যে সেবা করার সুযোগ করিয়া দিছইন, এরলাগি আপনাইনতরে বরাক কণ্ঠ পরিবারর পক্ষ থাকি অশেষ ধন্যবাদ জানাইয়ার। আর অখানতা কইমু যে আপনারাও আমরা বরাক কণ্ঠ পরিবারর এক সদস্য হিসাবে সারা জিন্দেগি আমরার লগে থাকতা, আমরারে সুবিধা অসুবিধা সহযোগিতা করিয়া যাইতা, আমরাও সুবিধা অসুবিধা আপনাইনতর পাশে দাঁড়ানির চেষ্টা করমু। ধন্যবাদ।